చూస్తున్నారు కదా, నేను మీ టీఎన్ఆర్. ఈ అన్న పేరు వచ్చేసి నాగేశ్వరరావు అన్న. ఈ అన్న అయితే గత 3 రోజుల క్రితం అయితే నా దగ్గరికి వచ్చి ఇప్పుడు తీసుకెళ్తున్నటువంటి ట్రాలీకి అయితే అక్షరాల 10,000 రూపాయలు అయితే ఇచ్చి వెళ్ళటం జరిగింది. ఈ రోజైతే ట్రాక్టర్ వేసుకొని వచ్చి మిగతా డబ్బులంతా కూడా ఇచ్చేసి ఇప్పుడైతే ఈ ట్రాలీని, కొత్త ట్రాలీని అయితే తీసుకుని వెళ్ళటం జరుగుతుంది. ఈ అన్న పేరు వచ్చేసి నాగేశ్వరరావు అన్న. ఈ అన్నది వచ్చేసి అల్లపల్లి దగ్గర ఉన్నటువంటి లక్ష్మీపురం అనే ఒక చిన్న గ్రామం. ఇది వచ్చేసి గుండాల దగ్గర ఉంటుందండి. కొమరారము, ఇల్లెందు, అటుపోతే ములుగు, నర్సంపేట దగ్గర ఉంటుంది. మన ఛానల్ని కొత్తగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, ఒక లైక్ చేయండి. మీ టీఎన్ఆర్.